목소가 문을 닫아서 전주 오늘 진짜 바빴습니다. 장작불 곰탕집에 왔어요. 그래서 지금 한우 손모리 수육 하나랑 전주 장작불 곰탕 하나 2인분 45,000원. 자, 여기 있습니다. 이게 27,000원. 이게 얼마야? 12,000원. 자, 드시고 계십니다. 짠! 골절당한 분이 기분은 좋아. 그렇죠? 자, 한 번 넣었어 내가 엄마 또 넣어? 아유, 자. 뭐가? 기가 막혀. 뭐가? 그냥 우리 통밀곰탕이 쫙쫙쫙쫙 들어붙어 입술에서. 자, 식성이 좋다는 거 하나는 칭찬해 줄게. 거동만 잘하면 돼. 그러면 퍼펙트야. 오케이. 자, 소금 넣네. 아이 소금? 응, 소금 하나 소금인가? 잠깐만. 이것도 이렇게 내가 어떤 때 3개씩 있어. 응? 응? 900kg. 서운데 어떤 때는 이런 게 3개가 있어. 올 때마다 사재기를 혼자 살면서 장정이 몇 명이 사는 집도 이러진 않을 거야. 이러니 자식을 다 줘도 자식들도 다 버리게 되고 유통기한 져서 지난번에도 작년에도 박영수, 박형남 전부 다 와서 엄청들 버렸잖아. 여기 보면 미어 터진다고 미어 터져. 여기 지금 뭐 열 수가 없는데 너무 많아서 이 김치냉장고에도 꽉 찼어. 막 이제 발코니까지 꽉 찼잖아. 이게 난리야 난리. 진짜 여기 안에 열어봐야 되는데 많지. 그렇다고 이렇게 냉장실 음식이 없냐? 냉장실도 막 우리 집의 냉장실보다도 우리 집도 이제 보도하지만 몇 배야 몇 배. 먹을 게 이렇게 많어 냉장실에. 이걸로 충분히 식생활은 완벽한 거거든요. 완벽한 거야 식생활 이걸로. 완벽한 거라고. 그냥 별로 우리의 3분의 1밖에 안 드시는 어머님인데 근데 그냥 이런 상태에서 그냥 냉동실 늘 때고 다 두두두두 떨어질 정도로 이러고 그리고 또 저기 발코니 김치냉장고 온갖 것들이 다 쌓이고 막 주지 못해서 이래가지고 버려지는 건 이거는 밖의 정신이 아닌데. 왔는데 이게 이거랑 똑같지가 않아서. 여기 보시면 똑같지가 않고 좀 지질이 같은 회사 제품 막. 근데 같은 회사지만 같은 회사 제품도 여러 가지가 있잖아요. 네, 맞아요. A형, B형 있고 뭐. 네, 맞아요. 이게 같은 걸로 이거 튼튼한 이게. 이거는 이게 일단은 쓰실래요? 아니면은 아니 왜냐면 일단은 며칠 걸리니까. 그래요? 네. 그럼 그러죠. 예. 주문하면 그럼 바꿔주는 걸로. 네, 바꿔주는 걸로. 감사합니다. 예. 네.